สวัสดีครับพี่น้องครับ มาแล้ว มาแล้ว แมงแคงครับ ถุงละโลพี่น้องนะครับ สิเอามาคั่วให้พี่น้องครับ เพิ่นสั่งมานะครับ นี่ครับ เพิ่นสั่งมาสองเจ้า เจ้าละโลพี่น้อง นี่ครับ แมงแคงโลหนึ่งนะครับ เนี่ย แมงแคงจิก แมงแคงน้อยนะครับ เป็นแมงแคงจิกนะครับ นี่เขียวๆ นี่พี่น้องนะครับ ได้มา 2 โล เดี๋ยวสิคั่วคนละเทื่อเอานะครับ เพราะว่าตัวนี้เพิ่นสั่งพิเศษครับเนี่ยนะครับ เพิ่นสั่งพิเศษอันเนี้ย 400 บาทนะครับ ได้ซ้ำนี่แหละพี่น้อง 400 ครับ อันนี้คือถุงนี่ 1,300 ครับพี่น้อง โลหนึ่งนะครับ นี่ถุงละ 1,300 เด้อพี่น้องเด้อนะครับ แมงแคงนี่ถุงหนึ่ง เดี๋ยวสิลองคั่วเบิ่งครับ ถุงหนึ่งนะครับ เดี๋ยวคั่วพี่น้องเบิ่งตอนนี้ละนะครับ เดี๋ยวจุดแก๊สก่อนนะครับ คั่วแมงแคง คั่วแมงแคง เอาละครับพี่น้อง ใส่น้ำจักหน่อยครับพี่น้อง เพราะบ่ให้มันอันนี้ บ่ให้มันติดก้นหม้อกระทะนะครับ เอาเทเลย โอ้ย เฮ็ดมือเดียวพี่น้อง เอามือเดียว มือเดียว นี่ครับ โลหนึ่งสิได้หน่อยได้หลายปานใด เทเลยพี่น้อง เอ้ย โอ้ย บ่แม่นหน่อยตัวยาย ยายเปีย ปาด 1 กิโลแม่ ใส่เลยแนวคนเจ้า มันหลายเนาะ แนวคนเจ้าเด้ เออ ทรพีมา ป๊าดโถ พี่น้องครับ นี่ครับ โลหนึ่งบ่แม่นน้อยๆ เด้อพี่น้องเด้อ นะครับ กิโลละ 1,300 คุ้มอยู่ดอกพี่น้อง สำหรับผู้เพิ่นสั่งมานะครับ พุ้นน่ะ เต็มกระทะเลยครับ อู้ยาย ใส่เกลือปะ ใส่จักหน่อย ใส่จักหน่อย เพราะบ่ให้มันมีอันกลิ่นหืนเนาะ ย่านมันอบอ้าว โอ้ จักสดบ่สด มีฮอดใบไม้ ใบไม้ก็บ่ได้ออก โอ้ บ่เข้มติ พอแล้ว พอแล้ว คือมันจะเข้มแท้ กำลงบักใหญ่เลย เอาละครับผม สำหรับพี่น้องเพิ่นสั่งมาเด้อครับเด้อ เดี๋ยวมื้ออื่นสิส่งให้ มื้อนี้ไปตลาดกลับมาก็เลยเอามาคั่วนะครับ นี่ครับ ถุงหนึ่งโลหนึ่งได้ประมาณนี้ล่ะพี่น้อง ตัวนั้น 400 นะ เพิ่นสั่งไว้ ถุงน้อยๆ นั่น เนี่ย ถุงนี่ 400 นี่ บ่หลายปานใด แต่ว่าถุงนี่ ถุงกิโลนี่ 1,300 แต่ 400 น่ะ ประมาณเท่าไหร่ ขีด 2 ขีดนะมั้ง เพิ่นให้มาน่ะ ประมาณ 2 ขีดกว่านี่แหละนะครับ เอ้า พี่น้อง เดี๋ยวคั่วให้เบิ่งครับ คลิปนี้ สดๆ กันเลยครับ คั่วแมงแคงเต็มกระทะเลยครับ อุ้ย เห็ดเผาะข่อย ยายสมล้างนึ่งให้อยู่ เห็ดเผาะเพิ่นก็สั่งมาคือกันพี่น้อง เอ้า เศษไม้ตัวนี้ เก็บออกนำเนาะ โอ้ย เพิ่นได้เห็ดเผาะ เห็ดเผาะโลละ 600 กว่า จ้ะ 620 650 แล้วแต่บางเจ้า โอ้ย ยังว่าแพงๆ แต่ว่าก็พี่น้องเพิ่นก็สั่งมาก็เอา ผู้เพิ่นอยากอีหลีก็ส่งให้เพิ่นนะครับ ก็จัดไปแล้วครับพี่น้อง คือส่งปลาแดกนี่ ปลาแดกตอนปลาน้ำโขงนี่ จารย์ร้อยส่งให้มื้อนี้ 10 ปุกนะครับ มื้ออื่นก็น่าจะฮอดนะครับ สำหรับปลาแดกตอนปลาน้ำโขง คืองามแท้ๆ เนาะ รสอวยสวยอยู่พี่น้องเอ้ย กินกับข้าวเลย โอ้ย กินกับข้าวเลย คักเลยเนาะ นี่ใบไม้พี่น้องเก็บออกนำ ต้องตำ เพิ่นว่าสิเอาไปตำแจ่วไปแบ่งพี่น้อง เพิ่นว่าผู้เพิ่นซื้อไปนั่น มันบ่ขิว พอดีหอมซ้ำเนี่ย พอดีหอม พอดีหอม ประกันแมงแคงบ่าคอนั่น โอ้ ขิวแฮงโคตรอันนั้น อันนี้พอดี พอดี นี่ก็ได้แมงแคงคอได้นี่ น้อยๆ เนี่ย ใหญ่ขึ้นมาเป็นแมงแคงคอบ่ได้ซุ่ม เอา คั่วถุงนี้แล้วก็สิคั่วถุงนี้ต่อ นี่ครับ ยังอีกถุงหนึ่งครับ นี่ถุงละโล โอ้ย กล้องข่อยคือฮ้อนแต่บาดนี้ ไปใส่ไฟว่าหั่น นี่ครับ ถุงละโล ถุงละโล พี่น้องเอ๋ยเนี่ย คั่วทีละถุงครับ มันจังสิบ่สมกัน จังสิบ่สับกันนะครับ พุ้นน่ะ มันลงฮอดก้นอยู่บ่ยาย แต่น้ำอยู่แมงแคงนี่ก็หลายแล้วเนาะ เอา สั่งมาเพิ่มเติมนะพี่น้องเด้อ ผู้ใดอยากได้นะครับ สั่งมานะครับ สำหรับแมงแคง เห็ดเผาะ ปลาแดกตอนนะครับ ปลาแดกตอนจารย์ร้อยก็ส่งไปมื้อนี้ 10 เจ้า โอ้ 10 ปุก จักเจ้า โอ้ สามสี่เจ้าเลยล่ะ ผู้ลางคนมันก็สั่งสี่ปุก สั่งสี่ปุกขึ้นมันก็คุ้มค่าส่งพี่น้องนะครับ ค่าส่งก็ตกไป 150 บาทนะครับ เอา กลิ่นข้าวกล้องหอมบ่พี่น้อง อยู่นี่คือหอมดีแต่หอมหุยๆ อยู่แหม แต่ว่ามันบ่ขิวจังได๋ แมงแคงบ่าคอก็มีผสมกันอยู่น่ะ เออ ได้คุ้มอยู่ดอกพี่น้องครับ โลหนึ่งนะครับ กินปีละเทื่อก็ว่าได้นะครับ ปีละเทื่อกินเทื่อหนึ่งก็ถือว่าโอเคพี่น้อง หรือว่าผู้ลางคนเอาไปใส่ตู้เย็นไว้ก็กินได้หลายมื้อเด้อ เพราะว่าเฮาคั่วแล้วนะครับ เฮาคั่วแล้วเรียบร้อยนะครับพี่น้อง เอา จัดไปยายเฮา เออ พุ้นน่ะพี่น้องครับ เต็มคุเต็มกะละมังเลย นี่ ตัวนี้ก็สิคั่ว ตัวนี้ก็สิคั่ว แยกเป็นเจ้า เป็นเจ้าไปนะครับ เพิ่นสั่งมาสามเจ้า เจ้านี่โลหนึ่ง เจ้านี่โลหนึ่ง เจ้านี่ 400 เงินนะครับ ก็ได้ประมาณส่ำนี้แหละครับ 400 คือจารย์ร้อยก็ คันเพิ่นสั่งเป็นกล่องก็สิเอาใส่ถุงมาจังซี่นะครับ คันสั่งเป็นโลก็คือสิคุ้มกว่า เป็นโลนี่ได้หลายกว่านะครับ คั่วสุกแล้วก็สิใส่กะละมังให้มันเย็นจักหน่อยก็สิไปใส่ตู้เย็นไว้นะครับ มื้ออื่นก็สิไปส่งให้เพิ่น ไม่ใช่หรอ ใบหยัง ใบพริก ใบพริก แมงแคงจิก แมงแคงจิก จิกจิกจิกตั้ง นี่ครับพี่น้อง โอ้ย เบิ่งกันสดๆ เลยพี่น้องเอ้ย โอ้ย โอ้ เพิ่งเห็ดเผาะนะครับ เห็ดเผาะกะแพง แต่ว่าเพิ่นก็อยากได้ก็เอาให้เพิ่นคือกันนะครับพี่น้องครับ แมงแคงนะพี่น้องเด้อ เอาคลิปแนวสั้นๆ ส่ำนี่แหละครับพี่น้อง เดี๋ยวสิคั่วแล้วก็สิแพ็คส่งให้มื้ออื่นนะครับ ใครอยากได้สนใจทักมาเด้อพี่น้องเด้อ มีแมงแคง มีปลาแดกตอนปลาน้ำโขงครับพี่น้องครับ จวดจ้าดจวดจ้าดพี่น้อง เอาขอบคุณหลายๆ มื้อนี้ เอาส่ำนี่ละ จวดจวด จะได้หยังสั่งมาพี่น้องครับ จวดอย่างเดียวเฮามื้อนี้ เอาไปแล้วพี่น้อง ไปแล้ว สวัสดีครับ ดอกกระเจียวบ่ประเทศน่ะ ดอกกระเจียวก็หลายอยู่เด้